เขตอันตราย เข้าเขตอันตราย โซนอันตราย อันตรายหยังวะติ อันตรายนำนี่ล่ะ มันเข้ามาช่วงเป็นข้อ เข้ามาช่วงมันเป็นข้อ ย้านข้อมันหัก ตอกสังมัน เราก็เลยแก้ไขด้วยการเฮ็ดตอกสานอ่อนลงจักหน่อย เป็นกรณีพิเศษ เฮ็ดตอกสานมันอ่อนลงจักหน่อย เป็นกรณีพิเศษ เพื่อว่ามันสิบ่ได้เฮ็ดให้ตอกอันสังหัก ช่วงนี้สิเฮ็ดจั่งใดก็บ่เฮ็ดเทื่อ ปล่อยมันซะก่อน จักสองสามรอบก็วิด แต่ว่าพี้มันสิมีอยู่ ยังพ่นหลายอยู่ก็มี โซนอันตราย อันวิดข้อนี่แล้วก็สานง่ายดอกพี่น้อง อันวิดข้อแล้วก็สิไคอยู่ วิดข้อเฮาก็สิโน้มเข้าพอดีเด้อ ตอกสานก็เหลาให้อ่อนจักหน่อย ฝ้ายนี่ยังสูงเติบอยู่ที่ฝ้ายนี่ เดี๋ยว ฝ้ายนั่นใกล้สิสุดแล้ว ใกล้สิกายข้อแล้ว เวลาเฮาพับมาแล้วมันสานพับขึ้นแล้วมัน ข้อมันก็สิบ่อยู่ตรงกัน เพราะว่าไม้มันสิเป็นไม้ป่องสั้นป่องยาวตอกสัง บัดนี้เฮาบ่ได้เอาจุดเกิ่งกลางของไม้บัดนี้ เฮาเอาจุดเกิ่งกลางของเซนติเมตร เฮาแทกเอาด้วยเซนติเมตร มันตกใส่เฮาก็เอาหั่น เฮาแทกเอาเกิ่งกลางของเซนติเมตร บ่ได้เอาเกิ่งกลางของข้อไม้เป็นเกณฑ์ มาฝ้ายนี้แท้ ใกล้สิวิดข้อละ กะต่าหน่วยที่สามแล้วเด้อพี่น้อง หน่วยที่สาม คิดว่าสิได้หน่วยสามหน่วยนี่ละ อันหน่วยที่สี่นี่อาจสิบ่พอ คันเฮาสิเอาหน่วยที่สี่ คันเฮาสิเอาหน่วยที่สี่ก็ต้องได้จักตอกตื่ม จักตอกตื่มใส่ ตอกสานมันสิบ่พอ แต่ว่าตอกสังได้พออยู่ กะต่าเป็นกะต่าแบบพาย บ่แม่นกะต่าอันงวง กะต่าแบบเฮ็ดหู เฮ็ดหูพาย ต่ากะมอง ต่าอเนกประสงค์ เก็บผักเก็บเห็ดไปซั่นน่ะ เฮ็ดหูใส่แล้วก็ใส่เชือกสายพาย กันแบบหนึ่งก็เฮ็ดเป็นงวง เอาไม้มาเฮ็ดงวง งิ้ว พายก็ได้อยู่ ตราบใดมันบ่ก่ายข้อซะแล้วมันบ่ทันง่าย ต้องก่ายข้อซะก่อน ต่อไม้ตอกก็เลย เหลาตอกสานนี่ก็ต้องให้ส้นมันอ่อนไว้ ตอกสานนี่ต้องส้นอ่อนทั้งสองด้าน เพราะว่าเวลาเฮาต่อตอก เฮาซ้อนตอก ต้องใส่ตอกปลายอ่อน คันบ่ซั้นบ่เป็นตาเอา เวลาเฮาซ้อนกันมันบ่อยากอยู่ ติ่งหลายก็บ่ทันได้ ตอกซั่งมันบ่เสมอกันก็ค่อยจัดไปนำ ก่ายข้อพุ้นแล้วก็สิจัดได้อย่างถนัด นี่ ตอกก็ได้หักไว้ไว้ หักแล้วก็ได้ต่อใหม่ ตอกใหม่มันเบิดยางเนาะ มันเบิดความเหนียวมันเนาะ มันแก่โพดแล้ว ตั้งแต่ตอนเฮียนสานใหม่ๆ นี่คิดว่าแม่นไม้มันแก่เท่าใดมันแฮ่งสิดี ตอนเฮียนสานใหม่ๆ บ่รู้จัก ไม้แก่เท่าใดก็แฮ่งสิแข็งสิแน่นดีตั๊ว ว่าซั่นว่า สิมั่นสิเหนียวสิทนตั๊ว ว่าซั่น มันโลดบ่แม่น แก่หลายบ่ดี นี่ เอาซ้อนกันก็บ่อยากเข้าเด้เพิ่น โอ้ย เป็นหยังมาเป็นสิบ่ได้คือเก่า เหลาออกก่อน ลอดไปเทื่อละหลายๆ เส้น แล้วค่อยจัดเข้าหั่น ไคอยู่ คันเฮาสิไปลอดเทื่อละเส้นจ่อๆ หั่น มันสิหัก มักสิหัก ไม้ตอก เพิ่นน่ะพยายามเหลาให้อ่อนลงแล้วเด้ ช่วงขอมัน เหลาให้อ่อนไว้จักหน่อย จัดไปเทื่อละหลายๆ เส้น แล้วค่อยจัดเข้าสานไปเทื่อละหลายเส้น แล้วค่อยจัดเข้า คันเฮามาลอดเอาจ่อๆ หั่น หัก ไม้ก็ได้ ขอฝ่ายนี้ยังบ่สุด ฝ่ายนั้นเริ่มสิสุดละ ขอยังบ่สุด ฉีดน้ำใส่ไปนำ ฉีดน้ำกันบ่ค่อยกุ้มโดน คือจับไปจุ่มดอก จับไปจุ่มลงในน้ำโลดไคอยู่ จุ่มลงในน้ำกะละมัง ในไห ในคุพุ้น มันสิเปียกดี คันเฮาฉีดนี่ก็เปียกแต่ทางนอก แล้วก็บ่โดนก็แห้งคือเก่า เอา สุดตอก ก็สิได้ต่อตอกอีก ตอกมาต่อ สานขึ้นไปวิดคอแล้วก็สิได้ข่มเขาจักหน่อย ข่มเขาจักหน่อยให้มันอ่อมจักหน่อย เนี่ย ขึ้นมาวางนี่ก็สิมาอ่อมจักหน่อย สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ซะก่อน คลิปต่อไปสิเป็นจั่งใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ